హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మానస రెసిపీస్. టుడే టేస్టీ రెసిపీ వచ్చేసి 3 టైప్స్ ఆఫ్ ముర్మురా స్నాక్స్ని మనం ఎలా ప్రిపేర్ చేయాలో చూద్దాం. చూడండి, ఇవి చాలా టేస్టీగా ఉంటాయి. వీటిని 10 మినిట్స్లోనే మనం పిల్లలకి ఏ విధంగా ఇష్టమైతే ఆ విధంగా ఇలా 3 టైప్స్ ఆఫ్ ముర్మురా స్నాక్స్ని చేసి పెట్టవచ్చు. చూడండి, మొదటగా ఇవి ఫ్రైడ్ ముర్మురాస్. ఇవి సూపర్గా ఉంటాయి. వీటిని పిల్లలకి స్నాక్స్ బాక్స్లోకి కానీ ఈవినింగ్ వచ్చాక స్నాక్స్గా కూడా పెట్టవచ్చు. వీటిని ఇలా చేసుకొని డబ్బాలో స్టోర్ చేసుకున్నామంటే మనకు 15-20 డేస్ వరకు కూడా నిల్వ ఉంటాయి. అలాగే ఇవి వెల్లుల్లి కారం బొంగులు. పిల్లలకి వచ్చాక ఈవినింగ్ ఇలా అప్పటికప్పుడు 5 మినిట్స్లో మనం ఇలా వెల్లుల్లి కారం కల్పించామంటే చాలా ఇష్టంగా తింటారు. అలాగే వీటి గురించి అయితే ఇక చెప్పనక్కర్లేదు. వీటిని అందరూ కూడా చాలా ఇష్టంగా తింటారు. ఇప్పుడు లేట్ చేయకుండా ఈ 3 టైప్స్ ఆఫ్ ముర్మురా స్నాక్స్ని ఎలా ప్రిపేర్ చేయాలో చూద్దాం. ఇప్పుడు ముందుగా ఇలా ఒక ప్యాన్లోకి ముర్మురాస్ని తీసుకుని వేయించుకుందాం. మనకు సమ్మర్లో అయితే ఇవి క్రిస్పీగా ఉంటాయి కాబట్టి వేయించుకోని అవసరం లేదు. వర్షాకాలంలో అయితే మనకు మెత్తబడిపోతాయి కాబట్టి వీటిని ఇలా కొంచెం క్రిస్పీగా అయ్యేంత వరకు వేయించుకోవాలి. చూడండి, వీటిని ఇలా క్రిస్పీగా అయ్యేంత వరకు వేయించుకున్న తర్వాత ఇప్పుడు వీటిని వేరే బౌల్స్లోకి తీసేసుకుందాం. ఇప్పుడు వీటిలోకి ఒక 15 వెల్లుల్లి రెబ్బల్ని వేసి వీటిని ఇలా కొంచెం కచ్చాపచ్చాగా దంచి 2 టీ స్పూన్స్ చిల్లీ పౌడర్ని యాడ్ చేసుకొని ఇదంతా కూడా బాగా మిక్స్ అయ్యేలాగా ఇలా కొంచెం దంచుకోవాలి. ఇప్పుడు ఇలా ఒక ప్యాన్లోకి 1.5 టేబుల్ స్పూన్ ఆయిల్ తీసుకొని ఆయిల్ కొంచెం ఇలా వేడైన తర్వాత 2 ఎండుమిరపకాయలు అలాగే ఒక 1/2 కప్పు పల్లీలు వేసుకొని వీటిని కొంచెం లైట్గా ఫ్రై చేసుకోవాలి. వీటిని ఇలా కొంచెం ఫ్రై చేసుకున్న తర్వాత ఇప్పుడు దీనిలోనికి ఒక 1/2 కప్పు పుట్నాల పప్పు వేసుకొని వీటిని కూడా 1 నిమిషం పాటు ఇలా ఫ్రై చేసుకున్న తర్వాత కొంచెం కరివేపాకు వేసి ఈ కరివేపాకు కొంచెం క్రిస్పీగా అయ్యేంత వరకు ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న తర్వాత ఇప్పుడు దీనిలోనికి మనం ఇందాక దంచుకున్న వెల్లుల్లి కారం దీనిలో దీంట్లోకి యాడ్ చేసుకుంటున్నాను. ఒక 1/2 టీ స్పూన్ సాల్ట్ని యాడ్ చేసుకోండి. దీనిలో మనకు సాల్ట్ ఎక్కువగా అవసరం పడదు, ఎందుకంటే మనకు మరమరాలలో కూడా సాల్ట్ ఉంటుంది కాబట్టి దీనిలో కొంచెం సాల్ట్ వేసుకుంటే సరిపోతుంది. ఇప్పుడు దీన్ని ఇలా కొంచెం పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. మరి ఎక్కువగా కాకుండా ఇలా ఫ్రై చేసుకున్న తర్వాత దీనిలోనికి ఒక 1/2 టీ స్పూన్ పసుపు వేసుకొని ఇప్పుడు దీనిలోనికి మనం ఇందాక వేయించుకున్న ఈ మరమరాలను కూడా వేసేసి వీటిని అంతా కూడా మొత్తం బాగా కలిసేలాగా ఇలా మిక్స్ చేసుకుంటే సరిపోతుంది. మనకు చాలా టేస్టీగా ఫ్రైడ్ ముర్మురా రెడీ అయిపోయింది. చూడండి, ఇవి చాలా టేస్టీగా ఉంటాయి. వీటిని మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేయండి. వీటిని ఇలా చేసుకొని మనం ఒక ఎయిర్ టైట్ బాక్స్లో పెట్టుకున్నామంటే ఒక 20 డేస్ వరకు కూడా నిల్వ ఉంటాయి. ఇప్పుడు వెల్లుల్లి కారం మురుమురాలు చేసుకోవడానికి 1 కప్పు మురుమురాస్ తీసుకొని అలాగే దీనిలోనికి ఇందాక మనం దంచుకున్న మిగతా సగం వెల్లుల్లి కారంని కూడా వేసి అలాగే ఒక 1/2 టీ స్పూన్ సాల్ట్ 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని వీటిని అంతా కలిసేలాగా బాగా మిక్స్ చేసుకోవాలి. చూడండి, మీకు కారం సరిపోలేదు అనిపిస్తే ఇంకొంచెం కారంని యాడ్ చేసుకోండి. నేను ఇక్కడ 1/2 టీ స్పూన్ కారంని యాడ్ చేసుకుంటున్నాను. ఇలా వేసుకొని వీటిని మొత్తం కూడా ఇలా బాగా కలిసేలాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత ఇప్పుడు దీనిలోనికి కొన్ని ఆనియన్స్ని వేసుకొని ఇలా సర్వ్ చేసామంటే అందరు కూడా చాలా ఇష్టంగా తింటారు. ఇవి చాలా టేస్టీగా ఉంటాయి. మీరు కూడా వీటిని ఒకసారి తప్పకుండా ట్రై చేయండి. అలాగే ఇప్పుడు మనం ఇందాక ఫ్రై చేసుకున్న ఈ ముర్మురాస్ని కొన్నింటిని ఇలా బౌల్లోకి తీసుకొని కొన్ని ఆనియన్స్ అలాగే కొంచెం సన్నగా కట్ చేసిన టమాటోస్, సన్నగా కట్ చేసిన కొత్తిమీర అలాగే ఒక 1/2 టీ స్పూన్ ధనియా పౌడర్, ఒక చిటికెడంతా సాల్ట్ని యాడ్ చేసుకొని కొంచెం ఒక నిమ్మ చెక్కని పిండుకుంటే సరిపోతుంది. మనకు చాలా టేస్టీగా మనకు
ఈ ముర్మురా స్నాక్స్ కూడా రెడీ అయిపోయాయి. ఇవి చాలా చాలా టేస్టీగా ఉంటాయి. ఇలా మనం ఫ్రైడ్ ముర్మురాస్ చేసి పెట్టుకున్నామంటే ఎప్పుడు కావాలంటే అప్పుడు ఇలా చకచకా చేసేసుకొని చాలా టేస్టీగా ఎంజాయ్ చేస్తూ తినేయొచ్చు. ఇవి చాలా చాలా టేస్టీగా ఉంటాయి. వీటిని మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేయండి. చూడండి, మనకు 3 టైప్స్ ఆఫ్ ముర్మురా స్నాక్స్ రెడీ అయిపోయాయి. మీకు కూడా చూస్తుంటేనే తినాలనిపిస్తుంది కదా. అయితే మీరు కూడా వెంటనే ట్రై చేయండి. ట్రై చేసి ఎలా వచ్చాయో కామెంట్ బాక్స్లో నాతో షేర్ చేసుకోండి. అలాగే మీకు ఈ రెసిపీ కనుక నచ్చినట్లయితే మా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి. మరిన్ని టేస్టీ రెసిపీస్ కోసం మానస రెసిపీస్ ఛానల్ని సబ్స్క్రైబ్ చేసి దాని పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.